ปฏิบัติธรรมเนาะ รวบรวมทั้งเบิดคือการปล่อยวาง เป็นผู้หมดอาสวะ ไม่มีอารมณ์อันใดที่เข้าไปข้องอยู่ บ่ข้องเกี่ยวกับวัตถุสิ่งของใด บุคคลใด สัตว์ใด ไผสิปฏิบัติเก่ง รู้เห็นเพียงใดก็ช่าง ตัวเดียวกัน อาสวะ คือต้องละอาสวะตัวเดียวเท่านั้น บ่มีความยินดีพอใจในบุคคล สัตว์ สิ่งของใดๆ อีกแล้ว อารมณ์เกิดบ่ได้ นั่นแหละเอิ้น รวบรวมตัวเดียวเลย คืออาสวะเท่านั้น เป็นผู้มีจิตไม่ข้องเกี่ยว บ่ข้องเกี่ยวคือบ่มีอารมณ์ จิตไม่มีที่ตั้ง ก็แสดงว่าบ่มีหม่องเกิด เรียกว่า ประวัติของคืออย่างนั้น พระวังคีสะ วังคีสะเถระ ตะกี้เพิ่นมีมนต์เคาะกระดูก มนต์เคาะกระดูก มันเป็นเกิดในตระกูลพราหมณ์ แล้วก็เป็นผู้สำเร็จอย่างละ มนต์เคาะกระดูกนั่นแหละ เคาะกระดูก บ่ว่ากระดูกสัตว์ แกะตัวนี้ตายแล้วไปเกิดไหน เคาะป๊อก ไปแค่จับเบิ่ง ป๊อกป๊อกเบิ่งนี่ก็รู้ละ สัตว์ตัวนี้ตกนรกแล้ว แพะ แกะ ช้าง ม้า วัว ควาย ก็รู้ ต่อมาก็เริ่มเคาะหัวกระดูกคน คนผู้นี้ตายแล้วไปเกิดเป็นเปรต คนผู้นี้ตายแล้วไปเป็นสัตว์นรก คนผู้นี้ตายแล้วเป็นอสุรกาย คนผู้นี้เป็นเดรัจฉานมั่ง ยากนักหนาที่สิหาคนไปเกิดสวรรค์ เคาะมาเรื่อย ชื่อเสียงก็ช่อนมาเรื่อย เป็นคนที่มีชื่อเสียงดังมาเรื่อยๆ เรื่อยๆ หาท้าทายกับสำนักต่างๆ เบิด จนในที่สุดมื้อหนึ่งก็มาได้ยินข่าวว่าพระพุทธเจ้านี่รู้ทุกอย่าง แล้วก็สามารถตอบคำถามที่ยากลึกละเอียดเพียงใดก็ช่าง พุทธเจ้าตอบได้เบิด ก็เลยอยากไปว่า ถึงกระนั้นก็ไม่มีความรู้ดังเช่นเรา มันมีความก็ยิ้มยอมในตัวเองนั่นแหละ จนสุดท้ายแล้วก็เข้ามาหาพระพุทธเจ้าได้ พุทธเจ้าก็รู้แล้วว่าเพิ่นนี่มาท้าทาย มาอยากประลอง อยากประลองว่าความรู้พุทธเจ้าสิส่ำเพิ่นบ่ ที่ว่ามนต์เคาะกระดูก แต่เฮาสิย้อนถามอีกอย่างหนึ่ง ไผเป็นผู้รับรองให้ว่า เคาะคนผู้นี้ตายเป็นเกิดสัตว์นรก ไผเป็นผู้รับรองให้ ไผเป็นผู้เอามาให้เบิ่งเนาะ นี่คือสามารถเฮ็ดให้ผู้อื่นฮู้เห็นได้นำได้อยู่บ่ แม่นบ่ล่ะ ที่มีชื่อเสียงโด่งดังมาเรื่อยๆ นะ เฮาก็เพียงแต่ว่าความคิดเฮามันแทรกขึ้นมาในคำถาม ในคำตอบนั่นซื่อๆ ไผเป็นผู้รับรองให้ คนคือเชื่อ ภาษาบ่เห็นนะ ไปเคาะผู้นั้น ไปตระกูลนั่น คนตระกูลนั่นตายแล้ว เอากระดูกมาเคาะเบิ่งป๊อกๆ จับเบิ่ง พิจารณา ใส่มนสิการ มนต์ สองมนต์ โอ้ ผู้นี้ไปตายเป็นเปรตตัวนี่ ก็เลยถามเพิ่นว่า ไผเป็นผู้รับรองให้ว่าเขาตายเป็นเปรต เอาภาพนั้นมาให้เขาเบิ่งได้อยู่บ่ คนคือเชื่อเอานะ นี่แหละก็เป็นเหตุอันหนึ่งที่ว่าอย่าเชื่อ เพราะได้ยินได้ฟังสืบต่อกันมา เห็นบ่ล่ะ เพราะสิ่งที่รู้ที่เห็นที่พวกท่านเชื่อทั้งหลาย พวกท่านน่ะยังไม่อาจสามารถพิสูจน์อะไรได้เลย แต่ไปเชื่อเสียแล้ว เข้าใจบ่ นี่แหละ คำสอนพุทธเจ้าจึงให้ทุกเฮาทุกคนน่ะพิสูจน์เอาเองนะ จึงบอกแต่ละคนไว้เด้อ เฮาบ่ยืนยัน เฮาบ่ตัดสินว่าผู้นั้นบรรลุนั่นบรรลุนี่ บ่ว่า เว้าไปซื่อๆ นะ พูดถึงว่าบัดนี้ พอแต่มาเห็นพระพุทธเจ้า ก็เกิดการอยากท้าทายกับพระพุทธเจ้านั่นแหละ พุทธเจ้าก็เลยบอกให้ไปนำกะโหลก กระดูกของคนตายมา ให้เอามาหาหัว ให้เอามาหากระดูกคน กระดูกที่หนึ่ง ที่สอง ที่สาม ที่สี่ แล้วก็กระดูกที่ห้า กระดูกที่หนึ่ง เพิ่นท้าทายพระเจ้าว่า ข้าพเจ้าก็ได้ยินคำเลื่องลือของพระศาสดาตถาคตเหมือนกัน ว่าเป็นผู้สามารถล่วงรู้ได้ทุกสิ่งทุกอย่าง แต่ว่าสิล่วงรู้ เหมือนดุจดังว่าข้าพเจ้านั้นจะจริงหรือไม่นะ นั่นแหละจั่งว่าอันหนึ่งบัดนี้ ก็เลยให้นำหัวกะโหลกมา กระดูกมา กระดูกที่หนึ่ง เอา ให้ฟังกิสะ ให้เคาะ จับเบิ่งปุ๊บ อ๋อ คนนี้ไปเกิดในนรก เคาะผู้ที่สอง อ๋อ คนนี้ไปเป็นเปรต ผู้ที่สาม อ๋อ คนนี้ไปเป็นเดรัจฉาน อ๋อ คนนี้ไปเกิดเป็นมนุษย์ เป็นเคาะที่สี่แล้ว แม่นบ่ล่ะ ผู้ที่ห้านี่ เอากระดูกพระอรหันต์มาติ เคาะจั่งใดมันก็บ่ขึ้นมาให้ เคาะจั่งซั้น เคาะจั่งซี้ มันก็บ่ขึ้นมาให้ คือบ่ฮู้จักว่าหม่องใดไปเกิดไส นิพพานมันว่าง มันบ่มีหม่องตั้ง เข้าใจบ่ล่ะ จิตบ่มีหม่องตั้ง จิตบ่มีหม่องติด บ่มีอารมณ์ไปข้องเกี่ยวกับใด จิตบ่คิดบ่นึกบ่ข้องบ่เกี่ยวแล้ว จักบัดนี้ วิญญาณจึงเกิดขึ้นบ่ได้ หมายถึงความรู้สึกที่รับรู้ ภพก็เกิดบ่ได้ นั่นล่ะ คนนี้ไปเกิดในอริยคติภพ คนนี้ไปเกิดในเปรต คนนี้ไปเกิดในอสุรกาย คนนี้ไปเกิดในเดรัจฉาน คนนี้ไปเกิดเป็นมนุษย์ แต่ว่าเคาะพระอรหันต์เฮ็ดจั่งใดก็บ่ได้ พระเจ้าก็ถามว่าไงวังกิสะ เธอรู้หรือยังว่าคนนี้ไปเกิดที่ไหน แต่วังกิสะก็นั่งอึ้งเหงื่อแตก เบิดปฏิภาณไหวพริบ ที่เคยคุยไว้ โฆษณาตัวเองไว้มาก นั่นว่า อันนี้ ถ้าเพิ่นย้อนถาม ที่กะโหลกทั้งหลายที่เธอเคาะมานั่นนะ ตถาคตรู้ว่าเธอน่ะพูดจริง ว่ากะโหลกที่หนึ่ง กระดูกที่หนึ่งไปเกิดเป็นสัตว์นรก เพราะเราตถาคตก็สามารถตามรู้ตามเห็นได้ด้วย แม่นบ่ล่ะ กระดูกที่สองไปเกิดเป็นเปรต ตถาคตก็ตามรู้ตามเห็นได้ด้วย ที่สามไปเกิดเดรัจฉาน ตถาคตก็ตามรู้เห็นได้ด้วย ที่สี่ไปเกิดเป็นมนุษย์ ตถาคตก็รู้ ที่ห้าเนี่ย ตถาคตก็รู้ว่าไปที่ไหน แต่ว่าเธอไม่รู้ แต่พระพุทธเจ้าถามย้อนขึ้นนะ ใครเป็นคนยืนยัน ใครเป็นคนรับรอง และในสิ่งที่เธอรู้นั่นน่ะ ตถาคตรู้ได้ แต่บุคคลผู้อื่นไม่อาจสามารถรู้ได้ เธอเอาอะไรมาเป็นเครื่องยืนยันให้กับบุคคลที่เชื่อเธอ นี่ จั่งซั้นแหละ ส่วนตถาคตรู้ได้ เพราะตถาคตสามารถทำให้รู้ให้เห็นได้ เห็นบ่ กระดูกที่หนึ่ง เธอจงหยิบขึ้นมา เพิ่นก็เฮ็ดภาพสวรรค์ให้เบิ่ง เอ้ย บ่แม่น เพิ่นก็เฮ็ดภาพนรกให้เบิ่ง นี่ ตถาคตสามารถมีเครื่องพิสูจน์และยืนยันให้บุคคลผู้อื่นรู้ได้ด้วย เอากระดูกที่สองไปเป็นเปรต เพิ่นก็เฮ็ดภาพเปรต ภพเปรตให้เบิ่ง เดรัจฉานมันก็เฮ็ดนั่น ไปเกิดเป็นหมา เพิ่นก็เฮ็ดให้เห็นเบิ่งได้ ไปเกิดเป็นคนแล้ว บ้านนั้นเมืองนั้น เป็นลูกของบุตรคนนั้นคนนั้น เกิดตายจากบ้านนี้ไปสู่บ้านนั้น เพิ่นก็บอกได้ แต่เธอไม่มีอะไรที่ออกมายืนยันและตัดสินได้เลย เธอไม่สามารถที่จะให้คนอื่นรู้ได้เห็นได้ เธอรู้ได้เฉพาะตัวเธอเอง แต่ตถาคตเนี่ยรู้ได้ นั่นแหละ อันนี้หยิบขึ้นมา ยกขึ้นมาเพื่อให้พวกเฮานะ อย่าไปเชื่ออิหยังง่ายๆ จนกว่าตัวเองสิพิสูจน์ได้ เข้าใจบ่นี่ คนซุมื้อนี่มันเชื่อคำปากเนาะ เขาซาลือว่าผู้นั้นเก่ง มีหูทิพย์ มีตาทิพย์ รู้วาระจิต เขาเชื่อว่าผู้นั้นเห็นว่าผู้นั้นไปเกิดซ่อยได้ ผู้นั้นไปตกนรก อาจารย์นั่นซ่อยได้เด้อ ซ่อยให้ไปสวรรค์ก็ได้ ไปแก้นำเพิ่น นั่น นั่นแหละมันจึงมีคำว่าสะเดาะเคราะห์แก้กรรม ถึงมันบ่เป็นของเป็นไปได้ เป็นไปบ่ได้เลยนะพวกนี้ ในสุดท้ายแล้วครับ ด้วยความว่า คือยอมแพ้พุทธเจ้า ยอมรับตามความจริงว่าแพ้ ยอมรับว่าบ่อาจสามารถเปิดเผยสิ่งเหล่านี้ได้เหมือนพระพุทธเจ้า พุทธเจ้าเปิดเผยได้เด้ แล้วก็มีเครื่องพิสูจน์ให้เบิ่งพร้อม เปิดเผยได้ว่า นี่เพิ่นเฮ็ดภาพให้เบิ่ง เห็นบ่ล่ะ ภาพนี้ นี่เปรตนะ นี่นรกนะ นี่เดรัจฉานนะ นี่ไปเกิดเป็นมนุษย์นะ แต่ว่าพระนิพพาน เธอต้องพิสูจน์เอาเองได้บาดนี้ เพิ่นบ่เฮ็ดให้เบิ่ง มันบ่มีรูปให้เบิ่ง เข้าใจบ่ล่ะ แต่ว่าเพิ่นก็อยากรู้ โอ้ คนผู้นี้ มีความรู้ความสามารถยิ่งกว่าเราอีก จำเราต้องยอม คือในความคิดเพิ่นว่า เฮาสิยอมขอเป็นลูกศิษย์ ก็เลยขอบวชพระพุทธเจ้า ส่วนนั้น พระพุทธเจ้าก็ว่า ถ้าอยากเรียนมนต์บทนี้ได้ ต้องบวชเท่านั้น จึงจะสอนให้ ก็เลยจำใจบวชล่ะ ที่จริงก็คิดไว้ในใจล่ะ จั่งใดก็ซ่าง ถ้ากูได้สำเร็จวิชานี่แล้ว กูสิสึกออกไปหาเงินได้อีกคือเก่านะ ที่จริงความคิดนี่ พุทธเจ้าก็รู้ว่าคิดว่าจั่งซี้นะ ก็เลยบอก เอา นิโครธะ เธอจงไปบวช ก็เลยบวชให้ อุปัชฌาย์เพิ่นคือพระนิโครธะนั่นแหละ บวชให้แล้วก็สอนกรรมฐานให้นั่นนี่เรียบร้อย แต่ในขณะที่กลับมาเรียนเนี่ย เพิ่นก็สอนเกสา โลมา นขา ทันตา ตะโจ มังสัง นหารู เอ็นให้ดี เพิ่นให้พิจารณาซึ่งอาการ 32 ปี พิจารณาไป พิจารณาไป ว่าไม่ใช่เรา ไม่ใช่เขา ไม่ใช่สัตว์บุคคล ไม่ใช่เป็นธาตุทั้งสี่ แต่ว่าราคะมันก็บ่สิ้นไป เดินทางไป บางทีก็ไปนำพระพุทธเจ้า บิณฑบาตนำพระพุทธเจ้าทางหลังพู้นน่ะ ไปเห็นหญิงผู้หนึ่งแต่งตัวงาม ราคะกำหนัดเกิดเนาะ เพราะว่าเพิ่นเป็นคนที่แบบยังเสพกามอยู่ เข้าใจบ่ล่ะ ยังมีราคะกล้าอยู่ พอได้เห็นดึงปั๊บเข้ามา ดึงปั๊บเข้ามา ปรุงแต่งนึกคิดไปแล้ว นึกคิดไปแล้ว รูปร่างสวยงามแบบนั้นแบบนี้ เห็นบ่ พอแต่คิดนึกปรุงแต่งปั๊บ อารมณ์นี่เกิด สองมื้อสามมื้อเข้าไปสารภาพพระพุทธเจ้า มีวิธีละราคะให้บ่เนี่ย อารมณ์ของผมเกิด พอเห็นหญิงสาวผู้นั้น สามมื้อแล้วมันก็ยังบ่ลืม เห็นบ่ เห็นบ่ สามมื้อแล้วก็ยังบ่ลืม อุปัชฌาย์ก็ไปแนะนำให้ ให้พิจารณาให้เป็นธาตุดิน ธาตุน้ำ ธาตุลม ธาตุไฟ แตกสลาย เป็นอนิจจัง เป็นทุกข์ เป็นอนัตตา มันก็เฮ็ดตาม คล้ายๆ กับข่มไว้แหน่จักหน่อย ไปบิณฑบาตนำอุปัชฌาย์ ไปเห็นอีก มักอีก นะ อยู่จั่งซี้แหล้ว แต่ว่าเพิ่นก็หลายเดือนเติบอยู่เด้ ขนาดว่าคนมีตาทิพย์เป็นบ่นี่ คนมีตาทิพย์ขนาดฮู้ว่าผู้นี้ตายแล้วไปนรก คนนี้ตายแล้วไปเป็นเปรต คนนี้ตายแล้วไปเป็นอสุรกาย ตายเป็นเดรัจฉานมั่ง ฮู้ ขนาดฮู้ขนาดนั้นเนี่ย ก็ยังบ่อาจสามารถละได้ แค่รู้ตรงนั้น แม้อุปัชฌาย์ก็สอนให้หลายอย่างคือกัน ให้ไปพิจารณาซึ่งอสุภะเป็นธาตุทั้งสี่มั่ง พิจารณาแม้กระทั่งลมหายใจ แต่ว่าภาพที่มันจำติดตา อีกอย่างหนึ่ง ตามธรรมดาเพิ่นก็มักไปเที่ยวโสเภณีอยู่แล้ว จักบ่ล่ะ คนที่มีมนต์อังคีรสมณะนี่ล่ะ มนต์เคาะกะโหลก สามารถรู้ พุทธเจ้าก็เลยบอก บัดนี้มาหาพุทธเจ้า ราคะได้ทดเบาบาง ไม่เบาบางลงเลยพระเจ้าข้า บ่ล่ะ ธรรมดา ภาพหญิงคนนั้นที่ไปกับพระองค์ก็ยังตราตรึง ภาพหญิงคนนั้นที่ไปกับอุปัชฌาย์ก็ตราตรึง แม้ไปกับภิกษุอื่นก็ยังตราตรึง เป็นคน เป็นคน เป็นคนไป เห็นบ่ นั่นแหละ หลายเดือนเติบ พระเจ้าก็เลยบอกว่า แต่การก่อนมา หมายถึงก่อนที่มาเห็นพุทธเจ้านะ เธอรู้ว่าบุคคลผู้นี้ไปเกิดตกนรก บุคคลผู้นี้ไปเกิดเป็นเปรต เธอรู้สาเหตุที่เขาทำไหม จึงไปตกนรก เธอรู้สาเหตุที่เขาทำไหม จึงไปเป็นเปรต นี่ แค่ว่าเอาบทสรุปว่าคนนี้ตายแล้วไปเป็นเปรต คนนี้ตายแล้วไป แต่ว่าไม่เห็นเหตุแห่งกรรม อย่าบ่น ความหมายของพุทธเจ้าเพิ่นสิสอนเหตุแห่งกรรม กรรมคือการนึกคิดปรุงแต่งแสวงหาในความอยากได้ อยากเป็น นี่ ก็คือเหมือนกับเธอที่อยากได้หญิงคนนั้นมาเป็นคู่ร่วมอภิรมย์ หญิงคนนั้นมาเป็นคู่ร่วมอภิรมย์ หญิงคนนั้น หญิงคนนั้นไล่ไป เธอรู้ไหมว่าสาเหตุที่คนคนนั้นไปตกนรก คนคนนั้นไปเป็นเปรต คนคนนั้นไปเป็นเดรัจฉาน จักว่าล่ะ นั่นแหละ เพิ่นเลยจี้เข้าไปหาสาเหตุ ตอนนี้เพิ่นเป็นทุกข์ ทุกข์เพราะว่าอยากร่วมอภิรมย์เสพกามกับหญิงคนนั้น คนนั้น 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 เป็นทุกข์ นั่นแหละคือทุกข์ แต่ว่าเธอไม่รู้สาเหตุแห่งความทุกข์ เพิ่นจึงให้พิจารณาใคร่ครวญว่าทุกข์เพราะความกำหนัดยินดี ความใคร่ในกาม ความใคร่อยาก ในรูป ในรส ในกลิ่น ในเสียง ถ้าเธอสามารถระงับดับความคิด หยุดความคิดได้ นั่นแหละเธอจึงจะสามารถละได้ เป็นหยังคือบ่นำสิ่งที่ตัวเองรู้มาสอนตัวเอง บาดนี้ เพิ่นก็เลยนำเบิ่งว่า คนคนนั้นตกนรกเพราะเหตุอันใด โอ้ เป็นคนมีความโลภมาก เมื่อไม่ได้ดังใจแล้ว โกรธเกรี้ยวจนทำร้ายผู้อื่น ฝังไว้ในใจ คนนี้เป็นเปรตเพราะมีความโลภ มีความอยากได้ของเขา ใช้วิธีเล่ห์เหลี่ยมกลไก แย่งชิงเอามาจนได้ เนี่ย ก็รู้สาเหตุนี่ เห็นบ่ รู้สาเหตุ โอ้ สัตว์นี้ตกนรกเพราะด้วยเหตุอันนี้ สัตว์นี้เป็นเปรตเพราะเหตุนี้ สัตว์นี้เป็นเดรัจฉานเพราะความลุ่มหลงมัวเมาในทรัพย์สมบัติสลิงคารของตัวเอง แม้เศรษฐีมหาเศรษฐี ตายแล้วยังไปเป็นเดรัจฉานมั่ง คนนี้ก็เหมือน นี่เป็นเสนาอามาตย์ เป็นปุโรหิต เป็นผู้มีทรัพย์มาก ตายแล้วไปเป็นเปรต บุคคลทั้งหลายเหล่านี้ไปเป็นสัตว์นรกมั่ง คนที่เกิดเป็นคนเพราะมีความคิดยังข้องเกี่ยวอยู่นะ แล้วนี่คือเพิ่นให้เห็นเหตุบัดนี้ เพิ่นให้เห็นเหตุ อุปัชฌาย์พระนิโครธ พระนิโครธะนั่นครับ พยายามสิอบรมให้ เพิ่นให้ใช้ความรู้อันเก่า จักบ่เลย ความรู้อันเก่าที่รู้ที่เห็น รู้อันเก่าก็สืบหาสาเหตุมัน เป็นหยังคือไปตกนรก เธอรู้ว่าคนนี้ไปนรก คนรู้ว่าคนนี้ไปเปรต ส่วนมากรู้เวียนอยู่แค่นี้ บ่รู้ว่าเวียนไปเทวดาอยู่ไส เพิ่นก็ ตั้งแต่เพิ่นรู้ได้มนต์เคาะกะโหลกมานี่ สัตว์ทั้งหลายเวียนว่ายตายเกิดอยู่แค่นี้ บ่ฮู้ว่าผู้นี้ไปสวรรค์ บ่รู้ เห็นบ่ นั่นแหละ พุทธเจ้าจึงบอกว่า คนส่วนมากสิตกสู่อบายภูมิมากที่สุด ดุจดังว่าเขาโคและขนโค คนที่ไปสวรรค์นี่ เปรียบเสมือนดุจดังว่าเขาโค ส่วนคนที่ไปอบายภูมิ ดุจดังขนโค ตั้งแต่ชีวิตของเธอนี่ ที่เคาะมาเรื่อย เคาะมาเรื่อยนี่ รู้อยู่แค่ว่าคติสี่นี่ หนึ่ง สัตว์นรก เปรต เดรัจฉาน และมนุษย์เท่านั้น เธอไม่รู้สูงยิ่งกว่านี้ เข้าใจปะล่ะ นั่นแหละ เธอยังไม่สลดใจมั่งเลยเหรอ ที่เธอกำลังคิดอยู่นี่ คิดอยากเอาผู้นั้นน่ะ เห็นบ่นี่ คิดว่านี่อยากไปเอากับผู้นั้น ทรัพย์สมบัติเราก็มีอยู่นั่น คิดไป นั่นแหละคือสาเหตุแห่งที่เธอกำลังทุกข์ เพราะความใคร่อยากในราคะนะ เพิ่นชี้จุดให้เลยบัดนี้ เพิ่นจั่งหาวิธีให้ละอาสวะด้วยวิธีหยุดคิด คือการอานาปานสติ นั่นแหละ เริ่มเข้าสู่ฝึกหัดอานาปานสติ โดยให้ไปเอาความรู้นำจากพระอุปัชฌาย์เพิ่น อุปัชฌาย์เพิ่นคือพระนิโครธนั่นแหละ จนถึงสุดท้าย แต่ก็บ่ทันสำเร็จ ต่อมาระลึกนึกถึงบุญคุณของอุปัชฌาย์ อุปัชฌาย์สิคอยประคอง เวลามีทุกข์เรื่องนั้นเรื่องนั้น อุปัชฌาย์ก็คอยปลอบประโลมลงมา เพียงว่าข่มขี่หรือกดเอาไว้ได้ซื่อๆ เด้ ข่มเอาไว้ได้ โดยการพิจารณาอสุภะก็พอมันแล้วมื้อแล้วเว็นไป ก็ข่มเอาไว้ได้ พิจารณาให้มันเป็นธาตุสี่ก็แล้วมื้อแล้วเว็น ข่มเอาไว้ได้ซื่อๆ พวกสิ่งเหล่านี้ เมื่อออกมาคิดยามใด ราคะกำหนัดก็ยังเกิดขึ้นเหมือนเดิม แต่ว่าก็เห็นอุปัชฌาย์สุดท้ายแล้ว อุปัชฌาย์ก็ตายก่อน แต่เพิ่นบ่ทันได้บรรลุ พระวังคิสะบ่ทันได้บรรลุอรหันต์ เกิดความโศกเศร้าเสียใจฮ้องไห้อยู่ตลอด เพราะความผูกพันและสำนึกถึงบุญคุณของพระอุปัชฌาย์เพิ่น นั่นแหละ เมื่อเผาศพอุปัชฌาย์เสร็จสรรพเรียบร้อยแล้ว เขาไปถามพระพุทธเจ้าว่า อุปัชฌาย์ของข้าพระองค์นี่ บ่รู้ว่าไปคติใดนั่น เธอเอากระดูกของอุปัชฌาย์ของเธอมา จับดูแล้ว เคาะดูแล้ว วิชาเก่าๆ ของเธอก็ยังมีอยู่ เธอไม่อาจสามารถที่จะรู้ว่าอุปัชฌาย์ของเธอไปเกิด ณ ที่ใด เห็นปะล่ะ คนอื่นน่ะรู้ได้เบิด แต่อุปัชฌาย์ของเธอไม่รู้ นั่นแหละคือนิพพานนั่น เจ้าบอกว่านั่นแหละคือนิพพาน แต่เธอ โอ้ เพราะว่าเฮาบ่ถึงนิพพานนี่เอง เฮาจึงบ่อาจสามารถรู้ว่านิพพานคือหยัง อยู่ไส สภาวะเป็นแบบใด มีปรากฏการณ์เป็นรูปร่างลักษณะแบบใด ส่วนสภาพภาวะของสัตว์นรกรู้ได้ เปรตรู้ได้ สัตว์เดรัจฉานรู้ได้ อสุรกายรู้ได้ รูปร่างหน้าตาแบบนั้นแบบนั้น อธิบายได้ และเกิดเป็นคนก็รู้ได้ แต่ว่าสภาพของพระนิพพานรู้บ่ได้ แม้กระทั่งสวรรค์ตัวเองก็ยังบ่เคยเห็น เพราะคนส่วนมากที่เพิ่นเคาะมาเรื่อยๆ ส่วนมากลงอบาย สูงสุดแค่คนนั่นนะ แต่ว่าสิไปเห็นว่าไปเกิดสวรรค์หายาก เพิ่นจึงยังความสลดใจ พระพุทธเจ้าก็เลยสอนตรง ตอนนี้เธอเป็นทุกข์เพราะอะไร เป็นทุกข์เพราะคิดถึงอุปัชฌาย์ อุปัชฌาย์มีบุญคุณเหลือเกิน อุปัชฌาย์ว่าถ้าเกิดเรื่องใดขึ้น พระอุปัชฌาย์นี่คอยปลอบประโลมให้พวกข้าพระองค์อยู่มาได้ถึง 3 เดือน 4 เดือนนะ ว่าถ้าเกิดหยังขึ้น เมื่อไหร่ที่เธอคิดนึกตรึกตรอง อาการความผูกพัน รูปร่างลักษณะท่าทางที่อุปัชฌาย์ของเธอคอยปลอบประโลมเธอ คำพูดลักษณะท่าทางอุปัชฌาย์เธอ อ่อนน้อมถ่อมตน เป็นผู้มีความน่าเคารพนับถือเกิดขึ้นในจิตของเธอมั่ง ในตาของเธอมั่ง เสียงของอุปัชฌาย์ที่คอยปลอบประโลมเธอมั่ง เมื่อเธอคิดนึกตรึกตรอง ความทุกข์จึงได้เกิดขึ้น ความเศร้าโศกจึงได้เกิดขึ้นกับเธอ ภาพก็ยังมีอยู่ เสียงก็ยังมีอยู่ กิริยาท่าทางอ่อนน้อมของอุปัชฌาย์ก็ยังมีอยู่ นั่นแหละ เธอเป็นทุกข์เพราะความคิด ความคิดนึกตรึกตรองนี่เองที่ทำให้เธอเป็นทุกข์ เห็นบ่ล่ะ นั่นแหละ เพิ่นก็น้อมจิตไป น้อมจิตไป ด้วยความเคารพในอุปัชฌาย์ ด้วยความเคารพ ระลึกนึกถึงคุณของพุทธเจ้ามั่ง อุปัชฌาย์มั่ง พุทธธรรมสงฆ์ก็ได้บาดนี้ พุทธ หมายถึงพุทธเจ้ากำลังแสดงอยู่ พระสงฆ์หมายถึงอุปัชฌาย์ คอยปลอบประโลมเวลาตกทุกข์ได้ยาก หาวิธีมาเฮ็ดให้อยู่ได้ แต่ละเที่ยวแต่ละมื้อ เวลาราคะมันเกิดแฮงๆ ปลอบประโลมอยู่ได้ตั้ง 3 เดือน 4 เดือนมาเรื่อยๆ จนสุดท้ายแล้วครับ มาใคร่ครวญพิจารณาตามความเป็นจริง พุทธ สงฆ์ บัดนี้ผิดหนึ่งธรรม คือพระเจ้า พุทธเจ้าแสดงความจริง ธรรมคือกำลังคิดนึกปรุงแต่ง กำลังคิดนึก กำลังปรุง กำลังแต่ง ลึกซึ้งในอุปัชฌาย์ปลอบประโลม เวลาอุปัชฌาย์ปลอบประโลม เธอจงใคร่ครวญอย่างนี้ วังคีสะ เธอจงใคร่ครวญอย่างนี้ เธอจงทำอย่างนี้ เธอจงย่างก้าวอย่างนี้ เธอจงเดินอย่างนี้ เธอจงนั่งอย่างนี้ คู้แขน คู้ขาเข้าอย่างนี้ อย่างนี้ ก็ไห้ไปนำ คือพวกเฮานั่นแหละ ถ้าผู้ใดคิดถึงสิ่งใด รูปภาพ เสียง และความรู้สึกต่างๆ ก็สิเกิดขึ้น แม่นบ่ นั่นแหละ เพิ่นจึงเข้าถึงธรรมตัวนี้บัดนี้ จิตใจเพิ่นก็อ่อนลง อ่อนลง อ่อนลง เพราะเพิ่นคล้อยตามเสียง คล้อยตามเสียงเทศนาของพระพุทธเจ้า เพิ่นได้ให้นึกถึงปัจจุบันได้บัดนี้ สำคัญเด้ วังคีสะ เธอจึงเป็นผู้มีความระลึกรู้อยู่ หายใจเข้ายาวก็รู้ว่ายาว หายใจออกยาวก็รู้ว่ายาว เป็นผู้มีสติรู้อยู่ คือเพิ่นเตือนให้เกิดสติ เป็นหยังคือว่าหายใจเข้ายาว หายใจออก ความจริงอาจจะเป็นการกระแทกลมเพื่อให้เกิดสตินึกในปัจจุบัน เข้าใจบ่ ให้รู้สึกโตในปัจจุบัน นั่นคือตำรา แต่ตัวจริงบางทีมัน คือเฮาว่ามึงเป็นหยังคือคิด สูดลมเข้าลึกๆ แฮงๆ มั่ง ทางออก ทางออก สูดเข้า ทางออก สูดเข้า เพื่อให้มีสติรู้สึกตัวในปัจจุบันขณะ นั่นแหละ หายใจเข้ายาวก็รู้ว่ายาว เฮ็ดนำเด้ เข้ายาว ออกยาว เข้ายาว แล้วก็เริ่มผ่อนลงมา เลยกลายเป็นปกติ เพราะว่าหยัง เฮาเอาความคิดนี่ จากว่าละรูปออกแล้ว คือบ่คิดถึงอุปัชฌาย์แล้วนี่ เพิ่นบ่คิดถึงอุปัชฌาย์เพิ่นแล้ว แต่ว่าเพิ่นคิดถึงลมหายใจ ทำความรู้สึกอยู่กับลมหายใจเข้าและออก เลยเป็นลมปกติ ความคิดถูกลืมไปหมดแล้ว ชั่วขณะเดียวก็บรรลุอรหันต์ แต่เมื่อบรรลุอรหันต์แล้ว พุทธเจ้าก็รู้ว่าบรรลุได้ เพิ่นก็ถามวังคีสะนี่ พระนิพพานเป็นเช่นไร ตอบบ่ได้ เห็นบ่ล่ะ มันบ่มีหยัง เรียกว่าล่ะ จั่งซั้นตั๊ว นั่นแหละ พระวังคีสะก็บรรลุอรหันต์ มันตอบบ่ได้ มันเป็นสภาพวะว่าง ว่างจากความมีอัตตาตัวตน ว่างอย่างยิ่ง แต่ว่ารู้อยู่ซื่อๆ นี่แหละ รู้ว่าว่าง เรียกว่าล่ะ มันจะไปวาดภาพบ่ได้เด้ มันเป็นเมืองเนี่ย เห็นบ่ล่ะ มันบ่ได้เป็นเมืองเด้ ว่าง จากสิ่งที่มีอยู่ รู้อยู่ เห็นอยู่ แต่สิไปวาดสิ่งที่ว่างจากตัวเองตัวนี้ มันบ่มีความวาดได้เด้ นั่นแหละ พวกเฮา ยามเวลาเฮาอยู่กับลมเนียนแน่หนึ่งเป็นหนึ่งเดียวกัน นั่นแหละ พวกเจ้าวาดตัวนั้นมาฟังเบิ่งเด้อ ถ้าอยากรู้จัก วาดได้อยู่บ่ ทุกคนมันมีสภาพหรือปรากฏการณ์ตัวนั้นเกิดขึ้นแก่ตัวเองแล้วแหละ แต่ว่ามันขาดความต่อเนื่องซื่อๆ เด้ ถ้าต่อเนื่องได้จนถึงขั้นว่าเป็นอานาปานสัญญา เห็นร่างกายนี้หายใจ จักว่าล่ะ แต่ว่าเหมือนกับไม่ได้หายใจ แต่เห็นอยู่ ถ้าสิกำหนดให้เป็นจุดเลยก็กำหนดได้จังซี้นะ คือเฮาตั้งใจสิกำหนดเข้านี่ จั่งชัดเจน แต่ว่าสำหรับผู้เพิ่นเป็นไปแล้ว เพิ่นบ่ได้กำหนดหยังเด้ ปฏิบัติเหมือนไม่ได้ปฏิบัติ แต่รู้อยู่ เห็นกายหายใจ ผู้รู้อยู่จั่งหนึ่ง กายอยู่จั่งหนึ่ง ความคิดอยู่จั่งหนึ่ง เป็นสามแบบ อันแบบที่สามบ่มีดอก ผู้รู้คือตัวนั้นแหละ ตัวว่าง แต่ว่ารู้อยู่ซื่อๆ นี่ มันเห็น เห็นลมหายใจ เนี่ย เห็นหายใจ เห็นร่างกายหายใจ บ่แม่นเห็นเบิดร่างดอก ก็รู้ว่ามีลมอยู่ในกายนี่แหละ รู้จักบ่นี่ มีความรู้สึกอยู่ รู้สึกอยู่ว่าหายใจนี่แหม เข้าใจบ่นี่ รู้สึกอยู่ว่าหายใจ มีลมหายใจอยู่ สิว่าแผ่ว สิว่าเบา สิว่าบาง ก็บอกบ่ถูกว่ามันเป็นมัชฌิมา เป็นกลางๆ เข้าใจบ่ล่ะ เห็นว่าตัวเองหายใจ คือรับรู้ในความรู้สึกอยู่ว่าหายใจ ความคิดก็อย่างหนึ่ง หายใจก็อย่างหนึ่ง แต่ว่าผู้รู้บ่มีโตบ่มีตนเลย นั่นแหละ แค่ว่าไปวาดมาเบิ่งดูตัวตนอันนั้นน่ะนะ แล้วเมื่อเพิ่นถึงเองแล้ว เพิ่นก็ยังบ่อาจสามารถอธิบายได้เลย เป็นยังไงพระนิพพาน เป็นสภาพยังไง เนี่ย มันบ่ได้คือนรกเด้ นรกยังว่าซาวยุงซาวใยอยู่ในไฟ อยู่ใน แล้วแต่ละหลุมพุ้นล่ะ เปรตก็ยังฮู้อยู่ว่าเป็นแบบใด ตอนนี้เขากำลังกัดซากกัดกินกัน ตอนนี้เขากำลังเป็นแบบนั้น เป็นแบบนี้ แต่ว่าคนก็เกิดเป็นคน ตอนนี้อายุเท่านี้ รูปร่างหน้าตาแบบนี้แบบนี้ก็ว่าได้ แม่นบ่ล่ะ เป็นเดรัจฉานก็ฮู้ เป็นหมาเด้อนี่ ผู้ใดก็เข้าใจปั๊บโลดดอก มันเคยเห็นคือกัน เนาะ แต่ว่าเป็นนิพพานนี่เป็นจั่งใดบัดนี้ บ่มี บ่มีแนวสิเทียบนะ ว่างปราศจากสิ่งที่มี หมดความยึดมั่นถือมั่น เมื่อจิตไม่คิดไม่นึกในความอยากได้กับอยากเป็น อารมณ์มันขาด อารมณ์เกิดขึ้นไม่ได้ วิญญาณดับ บ่มีที่ตั้ง เรียกว่านี่ คือบ่ไปตั้งกับวัตถุนั้น เห็นอยู่วัตถุนั้น แต่ว่าฮู้อยู่ว่ามันใช้ประโยชน์แบบนี้แบบนี้ แต่ว่าในความรู้สึกมันบ่เกิด เรียกว่า เอิ้นว่าดับวิญญาณ บ่มีความรู้สึกในความพอใจและบ่พอใจ จะเป็นสังขารุเปกขาไปเลยเด้ แม่นคิดกับต้นไม้นั่น ว่าจะเอาไปเฮ็ดนั่นเฮ็ดนั่นเฮ็ดนั่น มันก็บ่มีอารมณ์ในความอยากได้อยากเป็นเด้ เข้าใจบ่นี่ โอ้ อธิบาย แต่ศูนย์ แต่ศูนย์เด้ เวลานี่ ส่ำนี้มันก็พากันเฮ็ดบ่ได้นี่แหม เนาะ เฮาเห็นคนผู้นั้นงาม เฮาก็รู้อยู่เด้ เฮาก็ฮู้อยู่ว่างาม ว่าเป็นแบบนั้นแบบนี้ แต่ว่าอารมณ์มันเกิดบ่เกิด เพราะว่าเห็นความคิดมันคิดไป มันรู้ว่าความคิดนี่คิดไป ผู้รู้ก็รู้อยู่นี่แหละ เห็นความคิดว่าคิดไป แต่ก็เห็นตัวเองหายใจไปพร้อม ความคิดไปคิดกับผู้นั้น ผู้นั้น ผู้นั้น คิดไป จักบ่นี่ แต่ว่าบ่มีอารมณ์ในความอยากได้และอยากเป็น เอิ้นว่าจิตไม่มีที่ตั้ง บ่เอาความรู้สึกไปไว้หั่น จิตกับผู้รู้ ผู้รู้กับจิต อันเดียวกัน บัดนี้บ่เอาความรู้สึกไปไว้หั่น ไปไว้กับที่มันคิด แต่เก่าเฮาคิดกับผู้ใด ความรู้สึกเฮาสิไปอยู่กับผู้นั้น ถ้าความพอใจเกิดขึ้น แม่นบ่ล่ะ เฮาสิเป็นครบ นั่นแหละ วิญญาณมีที่ตั้งก็ตั้งนำผู้นั้น อารมณ์เกิดนำผู้นั้น ไม่ว่าจะเป็นคนที่รัก ใคร่พอใจ หรือว่าคนที่เกลียดไม่พอใจนี่ มันก็รู้อยู่ของมันซื่อๆ เด้ รู้ว่าความคิดคิดแบบนี้ แต่ว่าบ่มีอารมณ์เกิดได้ นั่นแหละ คิดมันมีอยู่ แต่ว่าตอนนี้เฮาเอา พยายามบ่คิดซะก่อน จนกว่าสิดูลมหายใจนั่นแหละ หรือว่าเรื่องนิพพานเด้ แต่ว่ามันก็วาดรูปบ่ได้แหม ก็นี่แหละ แต่ได้แต่อุปมาอุปไมยให้ฟังเท่านี้แหล้ว แต่พวกเฮากลับ ก็ช่างมันเถอะ ขอให้อยู่กับลมหายใจ อยู่กับอุณาโลมตัวเองให้ได้เถอะ บาดมันเป็นขณะเดียวเท่านั้นแหละ บาดมันสิเป็นนั่นน่ะ มันบึบของมันเองดอก เฮามีหน้าที่สร้างเหตุ เหตุคือลมหายใจกับ หรือกับการทรงฌานโดยการจับอาการปีติไว้ ตัวนั้นมันเป็นของที่คาดคะเนบ่ได้ จะไปคาดคะเน มันคาคิดอยู่ มันสิไปได้ติเนาะ คาดคะเนกับสรุปผลเอาบ่ได้ เฮามีหน้าที่อยู่กับลมมั่ง อยู่กับอุณาโลมมั่ง ความรู้สึกในกายเฮาเอง แค่นี้แหละ แต่ละมื้อแต่ละเว็นก็ได้ ผู้จับจุดอุณาโลมกับลมได้ คือเพียงแค่ปฐมฌานหนึ่ง อันนี้ก็ดี แต่ว่าก็ต้องเริ่มต้นจากนี่เด้ ผู้ใดบ่มีขั้นต้น มันเป็นไปบ่ได้ สิไปเอาขั้นยอด มีทาง บางคนก็อยู่กับความรู้สึกตัวในกายโลด อยู่ ความรู้สึกตัวจากกลางหน้าผากมั่ง กลางหัวมั่ง ท่ามกลางระหว่างอกมั่ง แต่หลวงพ่อต้องการความแน่นอน ความมั่นใจ คาดคะเนเอาโดยประมาณว่านี่ อย่ามาเว้า เข้าใจบ่ล่ะ ต้องมั่นใจแนบเนียนจนถึงคุย หรือเว้าถึงลักษณะอาการการเคลื่อนที่ของความรู้สึกได้เลย รู้ลมได้ รู้นี่ อุณาโลมได้ รู้ขึ้นหัวได้ รู้ลงหน้าอกได้ คือให้แม่นยำ ให้แน่นอน บ่ให้ประมาณนี่ บ่ให้ประมาณเลยเด้ นี่ ที่ว่า จึงบอกว่า ลมหายใจกับอุณาโลมที่มันเกิดขึ้นมาแล้ว ทำให้บ่อย ทำให้มาก ทำให้ชิน บ่อยมากชิน เมื่อมันชินของมันเองนั่น แม่นบ่ตึกถึงลมต่อไปนั่น มันคือตัดขึ้นมาสู่อุณาโลมเองเลย ในฌานสอง ปีติสุขเอกัคคตา เป็นผู้มีความสงบอยู่ จิตมันก็เป็นสุข เลยเอิ้นเป็นอารมณ์สงบ โดยเอาอาการปีตินะมาเป็นเครื่องยืนยันเด้อ ฌานที่สองคือปีติ ปีติเกิดสุขเอกัคคตา ฌานที่สามเพิ่นว่า สุขเอกัคคตา ก็คือ สุขใดที่จะเสมอด้วยความสงบไม่มีนั่นแหละ คือมันสงบ มันบ่คิด อันนี้สิบ่คิด จักบ่นี่ แต่ว่ารู้ได้อยู่ รู้ได้ อันตัวที่สี่มันเข้า เฮาบ่นิยมปานใด แต่ว่านั่นคือ มันสิเป็นเอาเองของมันเด้ อันนี้ตึงบอกว่า คนที่เดินจงกรมอยู่ก็ซ่าง ในช่วงนี้คือเฮาจับจุดอุณาโลมได้แล้ว หมู่ภิกษุสงฆ์เฮาไปบิณฑบาต จับอุณาโลมไป เห็นบ่ล่ะ บางทีมันก็แวบไปคิดอยู่ แต่ว่าความรู้สึกยังอยู่เหมือนเดิม เข้าใจบ่ล่ะ บางทีมันก็แวบไปคิด โอ้ อีนี่งามเว้ย แต่ว่ามันก็บ่ต่อเนื่องดอก เพราะมันอยู่นี่คือเก่าอยู่ เดี๋ยวมันก็ค่อยๆขาดไปเองดอก ไอ้ความคิดตัวนั้นแหละ เดินบิณฑบาตไป จับจุดอุณาโลมไป บางคนก็ความรู้สึกอยู่กลางคิ้ว บางคนก็อยู่หัวมั่งเด้อ เลยเอิ้นว่ารู้สึกตัวทั่วพร้อม จิตหนึ่ง รับเอาความรู้สึกที่เป็นหนึ่ง ส่วนมากอยากให้มานี่ก่อน หน้าผากก่อน จั่งขึ้นไปหัว อันนี้มันสิเป็นเอาเอง หน้าผาก ขึ้นหัว จั่งมาลงท่ามกลางอก หน้าผากยังไง หัวยังไง อกก็อย่างนั้นเด้อ ฟังดีๆ หน้าผากยังไงนี่ น่วงๆ นิ่มๆ กระจัดกระจาย หรือเย็นลุ่มลึก หรือต้นๆ โยนๆ ก็ตาม เย็นล้ำลึกก็ตาม บางคนก็บอกว่าเป็นต้นๆ บางคนก็บอกเป็นน่วงๆ บางคนก็บอกเป็นนิ่มๆ มันก็บอก ถ้าหน้าผากเป็นจั่งใด หัวก็เป็นจั่งนั้น หน้าอกก็เป็นอย่างนั้น เลยเอิ้นว่าความรู้สึกตัว ต้องเป็นความรู้สึกเดียวนั่นแหละ นะ รู้อยู่จั่งซั้น เลยเอิ้นว่ารู้สึกตัวทั่วพร้อม หรือจิตหนึ่ง อยู่ในอารมณ์ที่เป็นหนึ่งก็ว่า เป็นอุเบกขาได้นี่ จั่งเป็นได้ อุเบกขาต้อง อารมณ์ต้องบ่ไปหาผู้อื่น แม้ความคิดจะคิดก็ช่าง คือเฮาบ่ทุ่มไปสุด เรียกว่า อารมณ์สิบ่เกิดกับคนที่เฮาเห็น สิ่งที่เฮาเห็น หูที่เฮาได้ยิน นั่นแหละ แต่ความรู้สึกตัวมีอยู่ แม้นถึงขั้นว่า ฮ่ำเพลง ฮึมเพลงไปนำเขาก็ซ่าง แต่ความรู้สึกตัวยังอยู่เหมือนเดิมนี่ นั่นเป็นแค่สัญญาซื่อๆ เด้ อยากว่านี่ มันเป็นของมันเองจั่งซั้น นั่นแหละ ถึงขั้นนั้น ฟังดีๆ จับใจความ แล้วนำไปน้อมใส่ตัวเอง บัดนี้ น้อมเข้ามาใส่ในความรู้สึกตัวเอง ให้มันได้นะ คาดคะเนเอาบ่ได้ สิ่งเหล่านี้ เฮาต้องให้ทุกคนแบบ อย่าผ่านขั้นตอน ช้าก็ซ่างมัน แต่ว่ามันมั่นคง เรียกว่า อันพวกอยากได้เร็วๆ ล่ะ หังบ่ได้หยังคัก มีวิธีลัดบ่ เขาว่า มี ผูกคอตาย เนาะ ตาสิน ผูกคอตาย เจ้าก็กั้นหายใจไว้ เจ้าจะคิดถึงหยังติ จักลัด ความคิดมันไปปรุงแต่งไว้แล้ว มันจั่งได้สิไปได้ เห็นบ่ล่ะ คนละแบบกัน ตอนนี้เฮาเอาความมั่นคง ไปช้าๆ แต่ว่ามั่นคง บ่ได้ข้ามขั้นตอน เว้าถึงความรู้สึกออกมาเป็นรายละเอียดได้ แบบบ่แม่นการคาดคะเนหรือโดยประมาณ แต่ว่า 18 จั่งซี้ ประมาณ 20 เขาสิว่า หรือ 22 23 ก็ว่าประมาณ 20 เหมือนเดิมแม่นบ่ นี่ค่าโดยประมาณ เฮาบ่เอาโดยประมาณ เฮาเอาเป๊ะ เฮาเอาเป๊ะ สืบทอดนิสัยหลวงตาเด้ เวลานี้เวลาเท่าไหร่ ถ้า 32 นาทีก็ว่า 32 นาที 1 ชั่วโมงกับ 32 นาที เด้ ถ้าโดยประมาณว่าชั่วโมงหนึ่ง บ่ได้ เปี้ยง เปี้ยงขึ้นใส่ทันทีเด้ สืบนิสัยแบบนี้ ฟังเบิ่งแล้ว โอ้ บ่ให้มีค่าโดยประมาณเลยหลวงตานี่ เมื่อกี้เพิ่นสมมุติว่า เอาเดินทางเนี่ย ไปอำนาจเจริญใช้เวลาเท่าไหร่ มาฮอดแล้วเพิ่นถามเด้ จากอุดรมานี่ ว่า 2 ชั่วโมง 45 นาทีนี่ เด้ แต่ว่าโดยประมาณ 3 ชั่วโมงนี่แหละ เปี้ยงใส่เลยบัดนี้ เลอะเลอะเทอะเทอะขึ้นกากกีกใส่เลยเด้ บ่ธรรมดา นี่เฮาจื่อเอาคือหยัง แต่ว่าเวลาเท่านี้เท่านี้ต้องเป๊ะ ถ้าได้วินาทีนำหังคัก รู้จักบ่ ยิ้ม ถ้าได้วินาทีนำ แต่ว่า 3 ชั่วโมง 45 นาทีกับอีก 7 วินาทีครับ จั่งซี้ ยิ้มเลย รู้จักบ่นี่ อีพ่อใหญ่บัวบ่แม่นธรรมดาเด้ นั่นแหละ เฮาไปสืบนิสัยเอาอยู่หั่นล่ะ แต่ว่าอันจำนั้นก็ซื่อๆ สังเกตเอาขนาดนั้นดอก ว่า 3 ชั่วโมงกับ 40 นาทีครับนี่ หรือกับ 7 วินาทีนี่ ยิ้มเลย นั่นคือคำตอบ รู้จักบ่ล่ะ เพิ่นบ่เอาเด้ อันประมาณว่า จั่งซี้ บ่มีทาง เปี้ยงใส่เลยบาดนี้ อะไรต้องจับจุด เพิ่นสอนเด้อ ผู้ใดบ่รู้ว่าเพิ่นสอนก็บ่รู้แหละ แต่สิประมาณเอา มีทางเด้อ นะ ต้อง เฮาไปวางเกิบเพิ่นไว้นี่เนาะ แต่ว่าแม่นฮอยเก่าก็บ่ใส่อีกเด้อ ไข้ ไข้ขึ้นโลดเด้ เอิ้นมาโลดเด้ โคตรพ่อโคตรแม่มึงได้บาดนี่ เอาละบาดนี่ เกิบนี่ต้องวางไว้หม่องเก่าคักๆ เฮาต้องถือไม้นำเที่ยงไปพร้อม ถือไม้นำเที่ยงไปนำ ต้องตรงเป๊ะเบิดทุกอย่างเลย ตรงนี้ก็ต้องเที่ยงตรงนี้ ตัวองศาหยังต่างๆ ให้มันได้เป๊ะเด้ จั่งใด ต้องมีวิธีตั๊ว เอาดินสอไปละขีดไว้ นี่ ทางปลายมันอยู่นี่ ทางก้นมันอยู่นี่ ทางข้างมันอยู่นี่ ข้างซ้ายอยู่นี่ ข้างขวาเป็นแบบนี้ มันจั่งใส่เด้ แต่บ่ซั้นน่ะนำหาโลด ไม้ขอลอค่านี่แหละนี่ ส่ำคู่มือนี่ ไวๆๆๆ ไปฮอดเปี้ยง เปี้ยงเอาเลยเด้อ นั่นเด้ ถ่ายรูปไว้อยู่ นั่นแหละความทรงจำ ใช่ล่ะ นั่นแหละ เบิ่งเอา เอามือขัดหลังอัน แล้วก็เอาไม้คานี่หนึ่งลัก ไปฮอดเปี้ยเข้ากกหูโลดเด้ เฮาต้องเข้าใจเด้อันนั้น เฮาด่าซื่อๆ เด้ เนาะ ของเพิ่นน่ะ มันบ่แม่นแต่ด่าธรรมดาเด้ ด่า ไล่หนี ตีพร้อม ธรรมดาบ่ จะมาเหยียบวัดกูอีก กูนะ โอ้ย บ่ธรรมดาเด้ อยู่คือเก่า ขนาดนั้น แล้วจั่งว่าให้ทุกคนให้แม่นยำในตนเองเด้ ขั้นตอนแต่ละขั้นตอน ขั้นตอนถอดออกมาได้เลย ถอดออกจากความรู้สึกของเจ้าของออกมาได้เลย ขั้นตอนลมแบบนี้ เป็นแบบนี้ ลมเย็นแบบนี้ นั่นแหละ อย่าให้พลาด เรียกว่าช้าแต่มั่นคง อันซ้านั่นล่ะเร็ว รู้จักบ่ อันอยากได้เร็วๆ นั่นล่ะซ้า รู้จักบ่ล่ะ เฮ็ดไปเรื่อยตั๊ว เฮาสร้างเหตุมัน ลมหายใจนี่ได้แล้ว ลมบ่มีแล้ว แต่ว่าอุณาโลมได้แล้วนี่ ต้องจับคำเว้านี่บ่ คำหลักสูตรให้ดีเด้ เห็นบ่ล่ะ คือบ่ต้องสงสัย โอ้ย ชำนาญแล้วมันบ่สงสัยดอก แต่ว่าส่วนมากมันบ่ชำนาญมันเลยสงสัย นี่ก็ ผู้รู้ลมแล้ว ก็ไปฝึกเอาเด้ พวกฝึกใหม่ๆ เด้อ อย่าไปลัดขั้นตอนมันเด้ ยืนก็รู้ลมหายใจกับอุณาโลมเกิดขึ้นได้ เดินก็รู้ลมหายใจกับอุณาโลมเกิดได้ นั่งท่าไหนก็ช่าง อุณาโลมเกิดขึ้นได้ ทั้งหลับตาและลืมตา นอนก็รู้ลมหายใจกับอุณาโลมเกิดขึ้นได้ ยืนเดินนั่งนอนบ่คลาดเคลื่อน เกิดความเคยชินและชำนาญ จนว่า ต่อไปนั้น ยืนก็เฉพาะอุณาโลมเกิดขึ้นได้ หรือมันจะเคลื่อนขึ้นบนหัวเลยก็ช่าง นี่ เป็นฌานสองแล้ว จับเอาดีๆ บัด ยืนก็ได้ เดินไปก็เกิดขึ้นหน้าผากมั่ง หัวมั่งก็ได้ หรือท่ามกลางระหว่างอกก็ได้ แต่ว่าให้เป็นความรู้สึกเดียว ความรู้สึกเกิดในระหว่างคิ้ว ระหว่างกลางหน้าผากอย่างไร บนหัวอย่างไร หน้าอกก็ต้องอย่างนั้น บ่ว่าจะยืน เดิน นั่ง นอน จนคล่อง รู้จักบ่ล่ะ ความคิดเฮาบ่ออกเด้ รู้จักบ่ เพราะว่าเฮาจ่ออยู่นี่ อยู่ในกาย กายเวทนาจิต จิตเวทนากาย อยู่ในส่วนเดียวกัน นั่นแหละ รสแห่งธรรมเฮาก็สิรู้ในเองน่ะ กายเวทนาจิตธรรม รู้จักบ่ อยู่นี่แหละ มันสิรู้จักดอก กายเวทนาจิตธรรม มันก็สติปัฏฐานสี่ชัดๆ นี่ รู้จักบ่ล่ะ อันที่เว้าอยู่เดี๋ยวนี้น่ะ ยืนเดินนั่งนอนก็รู้ได้ แม้นฌานที่สามก็เหมือนกัน ยืนเดินนั่งนอนก็จนคล่อง โล่งโว่งโล่ง เบา ตรงนี้เบา มีแต่ความสงบ สงบจน ถ้ามันมีความคิดขึ้นมาคือวังเวงแท้ พุ้นเด้ เป็นวิโหวหวาเวิกวากเด้ รู้จักว่า ตัวที่สาม แต่นี่หมายถึงว่า หนึ่ง คล่องแล้ว สอง เป็นเอง สาม เป็นเอง สี่ เป็นเอง เข้าใจบ่นี่ คือให้เป็นเอาเอง ผู้ใดเป็นผู้รู้ มันนั่งรู้ในหั้นแหละ ผู้รู้มันก็มีนั่นน่ะ รู้จากจิต มันรู้จากที่มันเป็นเอง อันนั้นแหละรู้ รู้เข้าไป บ่แม่นรู้ด้วยการคิด แต่ว่ารู้ด้วยการที่มันเป็นเองนะ นั่นแหละ งั้นเฮาสิฟังธรรมอยู่ ก็ต้องจับอุณาโลมตัวใดตัวหนึ่งไว้ เข้าใจบ่นี่ นั่นแหละ เป็นจั่งซั้น ก็เรียกว่า เอาความแม่นยำ บ่คลาดเคลื่อน เฮ็ดไปเถอะ โดยเฉพาะหมู่อัน ภิกษุสงฆ์สามเณรเฮา เฮาบ่ได้ไปห่วงการอาชีพ การงานอิหยังแล้ว เฮาตัดมาแล้ว เอาเต็มที่นะ ส่วนอันหมู่อันแม่ชีก็คือกัน ก็ตัดออกมาแล้ว ก็เอาเต็มที่ เต็มที่ใน คือว่ามาบวชเดือนหนึ่งก็ช่าง ก็เต็มที่ในเดือนหนึ่ง เรียกว่าล่ะ ใน 2 เดือน ใน 3 เดือน ใน 4 เดือน ใน 5 เดือนหยังก็แล้ว ก็เต็มที่ในนั้นแหละ เพราะเฮาบ่ได้ไปห่วงการอยู่การกินแล้ว เฮาบ่ได้ไปหากิน เฮาบ่ได้ไปหาส่อนฮวกขัวหอยทางใดแล้วล่ะเนาะ เฮ็ดเอาเต็มที่ บ่ได้ต่างกันเด้ คำว่าบวชนี่ ถ้าเฮาสมัครโดยใจแล้ว เข้าใจบ่ล่ะ สุดมันซื่อๆ เด้นี่ นั่นแหละ บ่มีเพศอีกต่างหากเด้ อารมณ์เดียวกัน การกระทำเดียวกันเด้นี่ เห็นบ่ซั่น ลมหายใจเดียวกัน อารมณ์เดียวกัน ความรู้สึกเดียวกัน หลักสูตรเดียวกัน ส่วนผู้ยังห่วงเงินห่วงงาน เป็นหนี้เป็นสินหรือนั่นนี่อยู่ก็ซ่าง เฮ็ดมั่งบ่เฮ็ดมั่งนะ อย่าเพิ่งมาถามว่ายอดมันคือเพิ่นเด้ อย่าถึง เฮ็ดไปเรื่อยๆ นั่นแหละ เฮ็ดจั่งใดพวกเจ้าก็ตัดบ่ทันได้ดอก แม้พวกเจ้าสิเว้า มีความรู้มากมายปานใดก็ช่าง ถ้ายังวางบ่ได้ก็แค่นั้นแหละ เก็บไว้ก่อน อย่าเพิ่งมาเว้า อย่าเพิ่งมาอวดรู้ ถ้ารู้ ถ้าอวดรู้แล้ว มันสิมีมานะทิฏฐิ มันเคยเว้าแบบนี้แล้ว เข้าใจบ่นี่ มันสิถือคำเว้า มันสิติด นั่นแหละคือติด ติดคือไปบ่เป็น คือบ่ถิ่มมันเอง คำว่าติด ติดว่าเจ้าของรู้ ติดว่ากูเป็นอาจารย์แล้ว เข้าใจบ่นี่ จั่งซั้น คือพระวังคิสะนั่นแหละ ติดว่าเจ้าของรู้ เห็นบ่ มันก็เลย หลายเดือนเด้ เพิ่นกว่าสิบรรลุได้ เห็นบ่ล่ะ 4 เดือนกว่า สิ 5 เดือนพุ้นเด้ จนอุปัชฌาย์ พระนิโครธ หรือพระนิโครธะนั่นแหละ จนตายปะพุ้นล่ะ ก็จั่งเกิดความโศกเศร้าเสียใจ คิดฮอดอุปัชฌาย์ เห็นบ่ล่ะ เพราะว่าหยัง ความคิดนึกตึกตอง มีความลึกซึ้งกับอาจารย์ นั่นคือใคร่ครวญอยู่เฉพาะในอดีต แม่นบ่ล่ะ ละสัญญาบ่ได้ เขามาหาพระพุทธเจ้า ขนาดอยู่ต่อหน้าพระพุทธเจ้า ความคิดยังไปอยู่ในอดีต มาบอกพระพุทธเจ้า หาวิธีว่า ให้เฮ็ดจั่งใดมื้อนี้ผู้ข้าจั่งสิคลายความเศร้าโศกได้ แต่ว่าความคิดนั่นยังอยู่นำอุปัชฌาย์ตอนมีชีวิต เข้าใจบ่นี่ ทั้งๆ อุปัชฌาย์เผาแล้วเนี่ย เอา ถือแต่กระดูกไว้อยู่นี่ นั่นแหละ อยู่ต่อหน้าพุทธเจ้าแท้ๆ คันบ่ฟังเพิ่น มีแต่เว้าเพ้อไปแต่ของเองนั่นน่ะ นั่นแหละ เพิ่นจึงบอกให้สูดลมหายใจเข้าลึกๆ เพื่อสิเรียกสติคืนมาให้มันอยู่ปัจจุบันเด้นี่ ตะกี้มันอยู่อดีตนั่นบ่ นี่มาเว้ากับพุทธเจ้า พระเจ้าข้า ข้าพเจ้ามีความเศร้าโศก ข้าพเจ้ามีความคิดถึงระลึกนึกถึงอาจารย์อุปัชฌาย์แบบนี้ แบบนี้ แบบนี้ ตอนที่เว้ากับพุทธเจ้า ภาพจำ เสียงจำ แม่นบ่ ความรู้สึกต่างๆ อยู่ในอดีตเบิด นั่นแหละ แต่ว่าบ่อยู่ในปัจจุบันกับพระพุทธเจ้า นั่นแหละ พระพุทธเจ้าก็คอยเว้าดึงสติขึ้นมาเรื่อยๆ เรื่อยๆ อ่อนลง อ่อนลง อ่อนลงแล้ว เพิ่นบอกให้ลมหายใจ เห็นบ่ นั่นแหล้ว เพิ่นจึงบอกให้สูดลมหายใจเข้าลึกๆ ลึกเข้า โดยหลักสูตรว่า เมื่อหายใจเข้ายาวก็รู้ว่ายาวเด้ ถ้าสิเว้าตามภาษาพวกเฮาว่า อ้าว สูดลมหายใจเข้าลึกๆ ดู นี่นะ สูดวืดเข้า ทางออก วืดเข้า ทางออก นั่น สติเริ่มขึ้นมา มาอยู่ในปัจจุบัน จึงมานึกถึงปัจจุบันได้ เมื่อมันอยู่ในปัจจุบันได้ อดีตบ่คิดถึงแล้วนี่ อนาคตก็เกิดบ่ได้นี่ นั่นแหละ จั่งว่าหลายอย่าง เพิ่นจั่งจับจุดได้ของเพิ่นเองดอก เห็นบ่ จับจุดได้ อ๋อ คืออันนี้เองอะนะ อันนี้เว้าแทนเพิ่นซื่อๆ ดอกว่า อ๋อ คืออันนี้เอง จับจุดได้เด้บัดนี้ ถ้าจิต ถ้าไม่คิด ไม่นึก ไม่ตรึก ไม่ตรอง ไม่ปรุงแต่ง ในความอยากได้และอยากเป็น อัตตาตัวตนจะเกิดขึ้นมาจากไหนกัน อัตตาตัวตนเกิดขึ้นได้ เพราะต้องอาศัยบุคคล เห็นบ่ จิ เจ รุ หมายถึง อาจจะคิดถึงรูปลักษณะท่าทางในบุคคลสัตว์สิ่งของ ความคิด ความนึก ความตรึก ความตรอง ในความอยากได้ และอยากเป็น นี่มันเกิด อารมณ์จึงเกิด เพราะจิตมีที่ตั้ง ตั้งก็หมายถึงบุคคลที่คิดถึงนั่นเอง บัดนี้ถ้าไม่คิดถึงเด้ มีเฉพาะลมเด้ มีเฉพาะลมในปัจจุบัน ณ ขณะนี้ ความคิดนึกตึกตองเกิดขึ้นบ่ได้ ภพดับ วิญญาณดับ วิญญาณดับ ภพดับ ชาติชรามรณะจะมาจากไหนกัน ตัวมัน นั่นแหละ จั่งว่าเพิ่นบรรลุแล้วก็ยังบ่อาจสามารถสิอธิบายพระนิพพานได้ มีแต่อุปมาอุปไมยเอา แต่เพิ่นก็เป็นผู้เลิศในการตอบถ้อยคำ สละสลวยในการแสดงธรรมนั่นแหละ เป็นผู้แสดงธรรมได้สละสลวย พูดถึงเรื่องพระวังกิสสะ อันนี้พวกเฮาที่ ผู้ใดเคยฝึกว่ามโนมยิทธิ อาจจะไปสามารถระลึกรู้ในอดีตชาติได้ ชาตินั้นตกนรก ชาตินั้นเป็นสัตว์เดรัจฉาน ชาตินั้นเป็นกษัตริย์ราชา เป็นมเหสี เป็นผู้มีฤทธิ์มีเดช แล้วชาตินี้มึงเป็นหยัง เข้าใจบ่ล่ะ มึงคือยังมานั่งขมออยู่นี่อยู่ มึงคือมาหิวข้าว มึงคือมาฮ้อน มึงคือมาหนาวอยู่ เข้าใจบ่ล่ะ นั่นแหละ บ่สมควรที่เข้าไปหลงใหลจั่งซี้นะ ถ้ายังมีชาติหน้าอีกก็ไปทุกข์อีกแบบนี้ ก็ต้องไปทำมาหากินไปซ้ำตายคือเก่าอยู่เนาะ เกิดเป็นอิหยังกะช่างนี่ ขึ้นชื่อว่า บ่ทุกข์บ่มีเลย หันบ่ล่ะ คิดว่าในสูงสุดในสมัยนี้ก็ถูกยกย่องว่าเกิดเป็นเจ้าฟ้ามหากษัตริย์ เป็นสูงสุดแม่นบ่ รองลงมาก็คือเป็นเศรษฐีเนาะ นี่เอาสูงสุดนี่ทั้งสอง เศรษฐีกับเจ้าฟ้ามหากษัตริย์ ป่วยบ่ ป่วย เจ็บปวดบ่ เจ็บปวด พลัดพรากจากสิ่งที่รักบ่ พลัดพราก ตายบ่ ตาย แน่ ขึ้นชื่อว่าเกิดแล้วก็แก่เจ็บตายเสมอกันเบิดเด้บัดนี้ บัดนี้คนที่เป็นคนยากจนเด้บัดนี้ แก่เจ็บตายเสมอกันเบิดเลย บ่มีผู้ใดได้เปรียบ แม่นบ่ล่ะ แก่เจ็บตายเหมือนกัน เจ้าฟ้ามหากษัตริย์ พระราชาแต่ละประเทศ ตายมาเรื่อยๆ อยู่แม่นเนาะ ป่วยเป็นโรคนั้นโรคนี้คือกันนี่แหละกับพวกเฮา แม่นบ่ล่ะ เศรษฐีมหาเศรษฐีก็ป่วยเป็นโรคนั้นโรคนี้คือกัน แม่นบ่ล่ะ แน่ สิไปสะออนหยังเฮา ในเมื่อลมหายใจเฮาก็มีคือกันอยู่แหม บ่มีลมหายใจมันตายเด้เนาะ ลมหายใจยังมีเสมออยู่ ขาดแต่สติเท่านั้นเด้บาดนี้ เข้าใจบ่ล่ะ ขาดแต่ความนึกถึงลมหายใจ อันนี้ขึ้นอยู่กับความเพียร ความอดทน ความพยายามของไผของมัน อันนี้ ส่วนธรรมะที่พระพุทธเจ้าแสดงวางไว้แล้ว เพิ่นก็วางไว้เสมอกัน เพิ่นก็บ่ได้ลำเอียงให้ผู้นั้นหลายกว่าให้ผู้นี้น้อยเด้ เสมอกันเบิด นั่นแหละ จั่งว่า เจ้าสิปฏิบัติ เจ้าสิฮู้เห็นหยังมากมายเพียงใดก็ช่างเถอะ ถ้าเจ้ายังมีอารมณ์พอใจและไม่พอใจนี่ ไปเกิดทุกข์คือเก่า บ่ต้องงึด บ่ต้องสะออน จักว่าล่ะ ผู้นั้นเห็นนั่น ผู้นี้เห็นนี่ ผู้นี้เป็นนั่น ผู้นั้นเป็นนี่ แบบนั้นแบบนี้ เว้าเก่งปานใดก็ช่าง อันในการไปเห็น มีความสามารถมากมายเพียงใดก็ซ่าง หูทิพย์ตาทิพย์ แม้กระทั่งเหาะเหินเดินอากาศก็ช่างเถอะ ก็เหาะเหินเดินอากาศไปแก่ ไปเจ็บ ไปตายเหมือนกันนั่นแหละ แม่นบ่ล่ะ ซั่นตั๊ว จั่งว่าเฮาจึงให้หยุดความทะเยอทะยานอยาก และความอยากได้และอยากเป็น แม้แต่อรหันต์ก็บ่เป็น นี่จั่งว่าล่ะ ขอให้มีสติระลึกรู้ ทำความรู้สึกอยู่ในลมหายใจเข้าออกของเฮานี่หนึ่ง แล้วก็หรืออยู่กับอุณาโลม อยู่ในความรู้สึกในกายของเฮานี่ นะ เฮ็ดอยู่แค่นี้แหละ เฮ็ดไปจนตายพุ้นล่ะ แม่นบ่เฮ็ดก็ตายอยู่แหมเนาะ นั่นแหละ รวยก็จะไปงึด ก็รวยไปตายนั่นแหละ ดีบ่ดีเป็นแค่ความคิดของเฮาว่าเขารวยซื่อเด้ ตั้งแต่หนี้เป็นเท่าใดพันล้านเนาะ เห็นขี่รถคันงามๆ แต่งตัวดีๆ มันนอนหลับบ่ล่ะ มันบ่เอาตีนก่ายหน้าผากพุ้นบ่ มันกุ้มใจเรื่องใช้หนี้เนาะ นั่นแหละ เฮาจึงบ่งึด ก็เลยมาสรุปคำว่า ภาษาหากินซ้ำตาย พวกเฮาบ่มีหยังเลยหังดีเด้ เฮาจั่งบ่เสียดายเนาะ อันนี้เขาบ่ได้มีสมบัติอิหยังเลย พอให้ไปคิดถึงคิดฮอด บ่มีแนวเสียดายเด้ นอนอยู่หม่องใดก็ได้ นั่งอยู่หม่องใดก็ได้ ไปก็บ่ต้องมีคนมารักษาเฮาดอก แม่นบ่ซั่น ของเขาเจ้าบ่ได้ พวกอันประธานาธิบดีบ่ นายกบ่ ต้องมีคนแล่นหุ้ม บ่เป็นอิสระเนาะ เป็นตาเหลือโตนเขาเด้ มายุมมาย่างไปเนาะ เฮาเหลือโตนเขาซ้ำเด้ ประธานาธิบดี เป็น 100 200 พุ้น อันอารักขา อุ้ย กูสิไปเยี่ยวไสก็บ่ได้ ต้องไปบังเอา อันนี้เฮา โอ้ย บ่ได้สนใจแล้ว นั่งปั๊บลงก็เยี่ยวใส่ก็เยี่ยวแมกแล้วเด้ บ่มีผู้ใดเห็นเนาะ อันนั้นบ่ได้ สิไปยืนเยี่ยวก็ได้อยู่หั่น พุ้นอารักขาเต็มอยู่ อยากอายคนเนาะ สิไปกินอิหยังก็พุ้น บะลึมบะลึมบะลำไปละก่อนละ มันก็บ่รำคาญบ่เนาะ พวกเฮาไปสบายเนาะ แต่จุ เขาสิว่าเฮ็ดอิหยังได้แต่ละอันแต่ละอย่าง ปวดเยี่ยวรุนแรงเด้ กูจะยืนใช้นี่เด้ สิเฮ็ดจั่งใด มันอยากอายเขาเนาะ คือตาสินสบายเด้ เบิ่มเบิ่มไป กูปวดเยี่ยว กูเยี่ยวแมงใส่กกไม้โลด สบายบ่ครับ นี่จะบ่ได้ พุ้นเต็มอากลากอยู่เป็นร้อย แล้ว ต้องเข้าห้องน้ำ ต้องไปหม่องบังอย่างเดียวจึงสิได้เนาะ ขนาดบังๆ ยังก็บ่กล้าขี้แตกแฮงเด้ ยุ่มไว้จักหน่อย แต่มันปูดปาด ปัวลงหั่น อยากอายเขา อยากเขายิน คอยยุ่มเอาทีละหน่อย ออด ออกทีละหน่อย แต่ศีลของเขามันแม่นปวะโลดโลด ยากหยังวะ เอาแม่พวกเจ้าก็คือกัน อยู่นำกันสองคน แม่พวกเจ้าบ่ยุ่มใส่โลด คอยออด ปูด ด้วยกันแล้ว ซั่นแล้ว อยู่ผู้เดียว อิสระก็ดอก ปัวแหวงลงหั่น ระเบิดตูมใส่โลด ยังก็เลยยากหยัง จั่งบอกว่า โอ้ย พวกเจ้าอย่าไปงึด แล้วก็ เพราะว่าเศรษฐีก็จ้างคนมารักษาเจ้าของเบิ่งดู บ่มีปัญญาฮอดสิรักษาเจ้าของเอาเองเนาะ เอาผู้อื่นมารักษาอยู่ นั่นแหละ ให้เห็นโลกนี้เป็นกองทุกข์ โลกนี้บ่มีสุขเด้ โลกนี้เป็นสารพัดภัยเด้ โลกนี้เป็นกองทุกข์ มีแต่ทุกข์กับทุกข์เท่านั้นเด้ บ่ได้มีอิหยังเด้ แล้วพวกเฮายังดีเด้ ที่พวกเฮายังมีที่พึ่งที่เกาะ ที่วางจิตวางใจ คือธรรม คือความจริงที่แสดงอยู่เดี๋ยวนี้ เฮาเห็นอนิจจัง ทุกสิ่งทุกอย่างหาความจีรังยั่งยืนบ่ได้ มีความเกิดขึ้น เปลี่ยนแปลงไปอยู่เสมอ เฮาเห็นซ้ายสุดคืออนัตตา เฮาก็เห็นอยู่แหม เห็นบ่แม่นตาตาเห็น หูได้ยินเด้ เอาใจ รู้จักบ่ล่ะ เอาความเข้าใจ เอาความวางใจ เอาความยอมรับ เห็นบ่ เขาบ่ได้ยอมรับเด้ เขาบ่ได้ยอมรับ ว่าลูกหลานเขาตาย พวกเขารวยๆ เขาสิด่าหมอด่าหมาไปเลยเด้บาดนี้เนาะ มีเงินเท่าใดนั่น หมอ ท่านด็อกเตอร์ ถ้าเจ้าซ่อยชีวิตลูกข้อยได้นี่ ข้อยให้เจ้าเลยนี่ 100 ล้าน แม่นบ่ซั่น มันก็ตายคือเขา ถ้ามันตายแล้วก็จ่มไปทั่วเทศบาด ด่าเขาเนาะ กูอุตส่าห์เต็มที่แบบนั้นแบบนี้ โวยวายฟูมฟายด่าผู้อื่นพุ้นเด้ จั่งซั้นแหล้ว ส่วนพวกเฮาก็ธรรมดา ถ้าเฮายอมรับมันได้แล้ว เฮาลงมันได้แล้ว มันไผตายมันก็เป็นธรรมดา ธรรมชาติก็แค่ความเกิดกับความดับนั่นแหมเนาะ ธรรมชาติมันเป็นแบบนี้ บ่มีผู้ใดหลีกลี้หนีพ้นไปได้แหม มันก็เป็นสบายๆ หั่นตั๊ว ตายแล้วก็เอาไปเผาถิ่มเท่านั้น บ่เผาก็ฝัง จั่งซี้แหล้ว นั่นแหละ ส่วนคนบ่ทันได้รู้จักหยัง ยังงมงายกับประเพณีหรือความเชื่อต่างๆ อยู่ แม่นบ่ล่ะ บางคนตายเบิด 300,000 400,000 แทนที่คนเป็นสิพอได้เอาไว้ถ้าเลี้ยงชีวิตต่อไปเนาะ กลับเอาไปใช้ในงานคนตาย ค่าเหล้าเท่าใด แม่นบ่ซั่น ที่จริงใส่ซองพระมันบ่ปานใดดอกนา แม่นบ่ เบิดแล้วงานนั้นใส่ซองพระบ่ถืกองค์ละหมื่นดอก พระซุมื้อก็นี่น้อยหนึ่งดอก อันไปสวดกุศลธรรมาให้ นั่นบ่ล่ะ เบิดแล้วก็บ่เท่าหมื่นดอก ปู้น เบิดนำเหล้าเท่าใด แม่นบ่ซั่น เบิดนำเหล้า เบิดนำพิธีต่างๆ เบิดนำฆ่าสัตว์ ฆ่างัว ฆ่าควาย เบิดนำต้อนรับนี่สองมื้อสามมื้อเข้า โอ้ย ใส่ซองสิใส่หลายปานใดเดี๋ยวนี้ บ่ใส่ถืกองค์ละพันดอก แต่ละมื้อนั่นเนาะ แต่ว่าค่าเหล้ากับค่าอาหารมื้อละหมื่นพุ้น 20,000 30,000 พุ้น เอาแม่ 10 องค์ เอาหมื่น 10 องค์ มันบ่ถืกองค์ละพันเด่น 300 500 บัดนี้มารวบรวมประมวลเข้า เบิดงานนั้นเท่าใด 300,000 บัดนี้เอาเฉลี่ยใส่ให้พระเบิ่งดู สิถืกอยู่บ่นั่น แม่นบ่ล่ะ จั่งซั้นแหล้ว ถ้าบ่เฮ็ดก็บ่ได้ ไทบ้านเขาสิว่า บ่ได้ บ่ถืกประเพณี อยู่นำบ้านเขายาก อยู่นำบ้านยาก ว่าเด้ ยากหยัง มันบ่ไปตีไปฆ่าไปลักของไผเนาะ แล้ว คนเป็นขายคนตาย มันบ่แม่นคนตายขายคนเป็น เขาว่าคนตายขายคนเป็น ก็คนเป็นนั่นแหละขายคนเป็น จักบ่ล่ะ พวกเจ้าบ่เข้าใจธรรมะเอง นั่นแหล้ว ถ้าเข้าใจดีแล้ว บุญหรือบาป นรกหรือสวรรค์ ได้ก็เฮ็ดไว้ ก็เฮ็ดตอนเป็นไปเด้ บ่แม่นเฮ็ดตอนตายเด้ ตายแล้วมันจะไปเฮ็ดหยังได้ นั่นแหละ คนเฮาจึง หลายๆ คนจนถึงขั้นเป็นหนี้เป็นสินเลยเท่าเดี๋ยวนี้ก็มีเด้ 5 ปี 10 ปีก็บ่เบิด ไปยืมเงิน ไปยืมผู้นั้น ไปยืมผู้นี้ มาเพื่อสิจัดงาน บ่ว่าสิเป็นงานศพ บ่ว่าสิเป็นงานทำบุญหา 100 วัน 100 ปี หรือแจกข้าวหา บ้านเฮาเอิ้นแจกข้าวหามั่ง งานศพนี่ก็หนึ่งแล้ว แจกข้าวหาก็อีก แม่นบ่ซั่น 5 ปี 10 ปีจั่งทำบุญหา แจกข้าวหา เพื่อสิรวบรวมกันมาได้ เดี๋ยวเบิ่งผู้ตกนรก ผู้เป็นเปรตอยู่ เป็นอยู่หั่นเท่าใดปี บ่ได้กินหยังจักเทื่อดอก ยากนำพวกนี้ เนาะ เริ่มแต่ตาย แต่สิเอาไปเผาเลยก็บ่ได้ บางคนก็คือบ่รู้วิธีเลยแหม แบบต้องเป็นไปตามนี้ ต้องเป็นไปตามประเพณีของบ้าน ต้องเฮ็ดไปแบบนี้เท่านั้นนั่นนะ บ่จักหยังเลยนะ ต่างคนต่างทุกข์ต่างยากบัดนี้เนาะ แล้วผู้พาเฮ็ดก็เฮ็ดไปตามความเมา ความบ่รู้นั่นแหละ เฮ็ดจั่งใดบัดนี้ เอาไว้จักมื้อ ไล่เบิ่งเด้บัดนี้ ผู้เฒ่า บ่แม่นผู้รู้เด้ ผู้เฒ่าซื่อๆ เด้ เฒ่าหัวหงอกซื่อๆ เด้ เฒ่าราคะและตัณหา ปัญญาทึบพร้อม ไล่เบิ่ง ตายมื้อนี้วันจันทร์ ตาย เอ้า คือว่า ตายวันเสาร์ เอาไปจักสามมื้อ เสาร์ อาทิตย์ โอ้ย อังคารไปบ่ได้ เลยเป็นสี่มื้อ บัดนี้อังคารไปบ่ได้แล้ว โอ้ย มื้อนี้เป็นมื้อบ่ดีอีก อัน อิหยัง เท่านั้นค่ำ เท่านี้ค่ำอีกเด้ เป็นห้ามื้อก็มี ทางหนึ่งเบิดไป 400,000 แล้ว อยากบัดนี้ พระมาสวดซุมื้อ ที่จริงบ่ได้ใส่หลายปานใดดอก ใส่พระนั่นน่ะ เนาะ 300 500 มารวมแล้วมันสิพอแสนอยู่บ่ ได้ใส่อันซองให้พระไปสวดเนาะ ปานนั้นมาใส่หลาย แต่ว่าพระสวดเอาเงินหลายจั่งซั้นจั่งซี้ นั่นแหล้ว หาเรื่องซื่อๆ ดอกอันนั้น เหล้าสูเป็นแสนพุ้น 200,000 พุ้น สูคือบ่ว่าแหม สูฆ่างัวจักโต ฆ่าควายจักโต หมูนำ หอยแครงแมลงภู่พร้อม จัดพิธงพิธีอิหยังต่างๆ สารพัด ดอกไม้พวงหรีด อันนั้นบ่ อันที่พาไปสวรรค์นรกก็เลยเนาะ ใส่ดอกไม้พวงหรีด ดอกไม้จันทน์ จั่งซี้แหล้ว คือบ่มีดอกไม้มะลิเนี่ย เอาแต่ดอกไม้จันทน์แหละเนาะ หาดอกชบาพุ้น ไปหยังใส่ ตัดสินเจ้าดอกหยัง ดอกชบาบ่เจ้า เอาแล้ว หาดอกชบานะเฮา บ่ซั้นก็ดอกหางนกยูง ไปไล่ไปโลด สามมื้อ สี่มื้อเข้า เบิดหลายแสนเด้ เพราะว่าบ่เข้าใจความจริง บ่เข้าใจธรรมะ บ่ฟัง เฮ็ดตามกันไป สืบต่อกันไปจั่งซั้นซื่อๆ แล้วงานแล้วก็กุ้มใจเรื่องหนี้เด้บาดนี้ ผู้บ่แม่นอันเจ้าของงานก็สบายไปเด้ เขาก็บ่รู้คือกัน เขาก็เข้าใจว่าต้องแบบนั้น จั่งถูกหั้นนะ บาดนี้พู้น อีก 10 ปีพุ้นล่ะ จั่งทำบุญแจกข้าวหาได้บาดนี้ ก็มันบ่มีเนาะ ตั้งแต่ทำพิธีนี่ก็ผิดพอแฮงแล้ว คือฆ่างัวฆ่าควายอิหยังก็แล้วแต่ อันนั้นบ่พอ อันนี้บ่พอ ไปเอาเหล้าร้านนั้นร้านนี้มา เซ็นไปซะก่อน จบงานจั่งเอาไปจ่าย เนาะ บางคนก็ทำประกันนั่นนี่นี่ไว้เนาะ บ่พอซ้ำ จั่งซี้ก็มี แล้ว บุญหรือบาปเฮ็ดไว้ตอนพี้เด้อ ตอนเป็นคนพี้เด้อ บ่ได้แม่นแต่ได้ตอนตายเด้ เผาวันอังคารก็บ่ได้ ก็วันหยังอีกบุ วันศุกร์บ่ วันศุกร์วันอังคารบ่ หรือว่าวันหยังก็ว่าไป แล้วก็มีตอนนั้นค่ำตอนนี้ค่ำอีกเด้ ยาก ยาก แล้วของเฮาบ่ได้สนใจแนวมื้อนี้แล้ว ตายยามใดก็เผาแม่งโลดเด้ บ่ได้สะออนเด้ มื้อใดก็เผาใหม่คือเก่าตั๊วเนาะ นั่นแหละ บัดนี้ก็จัดพาข้าวน้อยๆ อิหยังเขาเอิ้นหยัง ทางนี้เอิ้นหยัง พาหยังบะ พาหงาย พาคว่ำบ่ พาคว่ำ พาหงายบ่ ตั้งไว้นำโลง ตั้งไว้ซานเล้ามั่ง หรือหม่องใดหม่องหนึ่งนั่นแหละ แล้วก็เคาะลงปุกๆ พระมาแล้วนะ รับศีลเด้อ ว่าเด้ บางเฮือนก็เล่นแบบจุดธูป เฝ้าธูปเฝ้าเทียนอีก บ่ให้เทียนดับ ถ้าเทียนดับสิบ่เห็นทางไปสวรรค์ว่าซั่น โอ้ย มันไปนรกแต่ทีแรกพุ้น มันจะสวรรค์หนีแม่งบ่เดี๋ยวนั้น นั่นแหละ แต่ละมื้อแต่ละเว็นนั่น มันเคยคิดพุทโธธัมโมสังโฆ เคยไหว้พระ มันเคยคิดสิสละให้ทานรักษาศีลภาวนาอยู่บ่ เดี๋ยวจั่งสิว่าไปสวรรค์เนาะ นั่นแหละ จึงบอกว่า ถ้าผู้ใดฟังธรรม ถ้าผู้ใดคิดได้ ถ้าผู้ใดกล้า ที่สิแหวกหมู่ออกมานั่น เอามาเผาอยู่นี่ หลวงพ่อสิเผาให้ดอก ติดต่อมา ตอนนี้ศพอยู่โรงพยาบาล บ่อยากยุ่งยากกับไทบ้านเนาะ หลวงพ่อเผาให้แหน่ โทรมาติ ให้เขาอีแอดมินพุ้นรับเอา เอาเตรียมถ่านใส่เรียบร้อยแล้ว เอาศพมาเลย แล้วก็บอกว่า มาฮอดเขาก็ขึ้นตั้งไปเทิงถ่านแล้วเด้ ปิดฝากึบกับ จูดสูบ ตอนนั้นเลยบาดนี้ พระกับเพิ่นก็ไปหุ้มซับลาบให้อยู่ดอก เดี๋ยวเพิ่นก็สิไปธรรมสังเวช หรือปลงอนิจจา แม่นบ่ซั่น ว่าสิอนิจจา วต สังขารา อุปปาทะวะยะธัมมิโน อุปปาจิตตวา อนุปปาจิตเต สังโฆ สุโข มั่ง หรือว่าอจิรัง วจนัง กาโย อชิชชะเต สุโข อเปตวิญญาโณ ทัง วะ กะลิง กะลัง มั่ง หรือบางทีก็สิพาสวดปฏิจจสมุปบาทมั่ง แม่นบ่ล่ะ แล้วแต่เฮาสิว่าไปดอก นั่นแหละ เฮาก็ยืนว่าอยู่หั่นแหละ จั่งซั่นแหละ เผา ใผอยากได้ขี้เถ้าขึ้นมาก็เอาไป ถ้าบ่ไปเฮาก็ใส่ปุ๋ย เท่านั้นเด้ หมากม่วงหมากมี่เฮาก็บ่อึดแหม หมากม่วงหมากมี่หมากหุ่งหมู่นี่เด้ ปุ๋ย เท่านั้นตั๊ว ก็บ่มีหยัง พวกเจ้าก็ประหยัดเงินเองบัดนี้ ผู้ใดไปฌาปนิต ธ.ก.ส. ฌาปนิตหมู่บ้าน ก็เอาใบตายไปประกาศเอากันก็ได้ตั๊ว จั่งบ่ได้เสียหยัง แม่นบ่ซั่น แต่คนอยู่จังหวัดสกล มันสิพอ 20,000 อยู่บ่เด้ เหมารถมาก็เลย ถ้าพวกเจ้าเผาอยู่บ้าน 500,000 พุ้น ลองเบิ่งแหมวะ เนาะ อยู่แถวหมู่นี่นะ เหมารถมาติ 2,000 3,000 ก็เหมามาติ นั่นแหล้ว อยู่ภาคใต้พุ้นก็เหมามาโลด แต่ว่ามันแพงก็เลยเนาะ โอ้ย แต่กูเผาอยู่ภาคเหนือเอา 200,000 ได้กูวะ กูไปเผามึงพอก็ได้ เขา 20,000 30,000 นั่นเลย มาติเนาะ ซั่นแหล้ว ทางนี้สิซื้อถ่านไว้ให้ดอก ง่ายๆ ตายแล้ว มันบ่แม่นว่าสิได้บุญบาดตาย มันตอนเป็นที่เฮามีชีวิตเฮาเฮ็ดอยู่พี้เด้ นั่นล่ะ ถ้าได้เปรียบเทียบติ พระอัญญาโกณฑัญญะ ไผไปเผาเพิ่นเดี๋ยวนี้ เพิ่นเป็นพระอรหันต์พุ้นเด้ล่ะ แล้วก็ตามถ้ำตามภูตามป่าที่เฮาไปฮู้ไปเห็นมานี่ เฮาก็รู้ได้ เห็นกระดูก เป็นพระธาตุพระธาตุจั่งซี้ เฮาเห็นเฮาก็ทำวัตร ทำวัตรบูชาคุณพระรัตนตรัย ทำสงฆ์เรียบร้อย เฮาก็เฮ็ดไว้แล้วก็เฮ็ด เอาแค่เอามือกอบๆ ใส่แล้วกราบๆ แล้วเฮาก็หนี เท่านั้นเด้ล่ะ เป็นพระธาตุนำถ้ำนำผานำแต่ละอันแต่ละหม่อง เฮาก็เห็นอยู่ ไผไปเผาเพิ่นซั่น ซั่นแหล้ว คือเป็นอรหันต์พุ้นเนาะ เดี๋ยวก็ถามว่ารู้ได้ว่าได้อรหันต์ กูรู้ก็แล้วกัน สูอยากพิสูจน์ สูก็มาเฮ็ดคือกูติเนาะ นั่นแหล้ว เฮาบ่ได้มีอันแบบพระพุทธเจ้าดอก พุทธเจ้านี่เพิ่นใช้พุทธาธิษฐานได้เลยเด้ ที่เพิ่นว่านี่ ที่วังคีสะรู้ได้ว่าไปนรกนี่ เพิ่นก็พุทธาธิษฐานได้เลยเด้ เพิ่นสามารถเปิดได้ตลอด เฮาก็มาฝึกเอาติ ผู้ใดอยากรู้เนาะ สูมึงเข้าไปฌานนั้นฌานนั้นฌานนั้น แล้วสูก็ถอยออกมาฌานนี้ปุ๊บ สูก็ทำจิตว่างๆ ไว้ สูวิตกเอาไว้แล้วซะก่อน แล้วถิ่มความวิตก มันจั่งสิเกิดขึ้นเองดอก รู้ตัว ฉะนั้นตัว เฮ้ย ภาษาส่ำนี้เนาะ เห็นไปเห็นมา มันบ่อยากเห็นหยังเด้ มันสึงหลึงอยู่นี่แหละดีที่สุด เห็นแล้วมันยากว่ะ ยากลำบาก นั่นเรื่องงานเผาศพ ผู้ใดอยากประหยัดก็มาพี้ตั๊วเนาะ ถ้าผู้มีอยู่ก็แล้วแต่ ซั่นแหล้ว แล้วแต่เจ้าอยากจัด เจ้าอยากหว่านเงินหว่านทองไปนำถนนหนทาง ข้าวตอกข้าวแตกก็เฮ็ดไป มันว่าซั่น นั่นแหละ ว่าแต่มีเหล้า มีฆ่าสัตว์ บ่มีทางว่าพวกคนตายสิได้ใบบุญนั่นนะ จิตสุดท้าย คือความคิดนึกสุดท้ายของผู้ใดก็นึกถึงสิ่งใดสิไปหาสิ่งนั้น จิตมีที่ตั้ง เป็นห่วงนา มันคิดถึงนา ถึงสวนยาง แม่นบ่ พุ้นมันไปคิดนึกตึกตองอยู่เรื่องสวนยาง หรือคิดถึงหลาน คิดถึงลูก คิดถึงไผก็แล้วแต่ มันเป็นของมันไปดอก เอิ้นว่าจิตมีที่ตั้ง มันไปรู้อยู่กับบุคคลผู้นั้น มันไปนึกถึงผู้นั้น แล้วปรุงแต่งไป ความรู้สึกเลยไปเกิดกับคนผู้นั้น คือคิดถึงพุ้น พวกเจ้าคิดนึกตึกตองอยู่พุ้น นั่นแหละ อารมณ์ไปเกิด มีที่ตั้งแล้ว วิญญาณเกิด ภพเกิด ชาติชรามรณะก็เกิดไปต่อไปซั่นตั๊ว พุ้น มันไปแต่พุ้น ถ้าพวกเฮามาฝึกในลมหายใจเฮา ฝึกลมหายใจอานาปานสติเฮา มันรู้อยู่แค่กับลม มันบ่ไปคิด มันบ่ไปตั้งจิตอยู่กับไผ ความรู้สึกบ่ได้เกิดกับบุคคลสัตว์สิ่งของอันอื่น มันก็อยู่ในความรู้สึกแห่งตนเอง มันก็เป็นอุเบกขาของมันเองอยู่แล้ว อย่างน้อยๆ ก็อนาคามีแล้วเว้ย นี่น้อยเด้ หลายคนอาจจะคิดว่าหลายเนาะ จั่งซี้แหละ มาฝึกเอา ถ้าผู้ใดฝึกอยู่เรื่อยๆ จั่งซี้ อัธนา เฮ็ดเอา คืออยากให้คนได้ข้างหน้า โอ้ย เป็นตาซังคักคนก็เลย เอา สมาทาน เดี๋ยวมันสิด่าคน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต